เบิ่งขามัน เบิ่งขามัน มันอุ้งตีนหมีเด้อครับนะ มันอุ้งตีนหมีครับนะ โอ้ พี่น้อง มาเบิ่งอันนี้พี่น้อง มาเบิ่งอันนี้ พี่ๆ อุ้ย โอ้ บักใหญ่หนึ่ง แค่นะ แค่หันพี่น้อง แค่หัน จระเข้หัน อุ้ย เหลือง เหลืองแฮมเลย ลองเลยพี่น้องเด้อ นี่นะ ตัวใหญ่แฮง แค่ตัวนี้ สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนนะครับ เอา มื้อนี้เพิ่นออกมาคนเดียวนะครับเด้อ ได้อีแค่ใหญ่พี่น้อง อันนี้แค่ของแท้นะครับเด้อ โอ้ย สิกินตัวใดก่อนเนาะพุ่นน่ะ เบิ่ง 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 ขั้นตอนแรกกินหางมันดีกว่าพี่น้อง เดี๋ยว มาพี่น้อง มาซิมนำกันดู โอ้ แค่หันนะครับเด้อ เรียกว่าจระเข้หันนั่นแหละครับ เนื้อ นี่พี่น้อง เนื้อมัน เนื้อมันจะออกมาประมาณนี้ แบบเนื้อไก่เลยครับเด้อ เคยกินอยู่ครั้งหนึ่งครับ อันนี้ครั้งที่สองในชีวิตนะครับ น้ำจิ้มสองอย่างครับ แซ่บของแท้เลยพี่น้อง กินผู้เดียวมื้อนี้ เจ้าหลานบ่ได้มากินนำ เพราะว่ามันเป็นสัตว์ 10 อย่างอะนะ จำบ่ได้ มันคือหยังก็ มังหยังนี่แหละ มังมังนี่แหละพี่น้อง เนื้อมันนุ่มขนาด สองอย่างเลย น้ำจิ้มซอสครับ น้ำจิ้มเปรี้ยว คักขนาดนี้ หาหม่องกินยังไงพี่น้อง เบิ่ง หม่องนี้อะไร ตัวใหญ่แฮงครับ ตัวนี้ประมาณ 14-15 กิโลนะครับ ลองพี่น้องเบิ่ง กินเบิดบ้านก็บ่เบิดครับ เต็มปากแล้วครับ เอาบ่ได้ รสชาติแบบไก่เป๊ะเลยพี่น้อง คือไก่เลย คือเนื้อไก่ บ่คือหมูหันนะครับเด้อ แต่ว่าหัน ลักษณะการหันคล้ายๆกันล่ะนะครับ มันบ่กรอบนะ มองมึงพี่น้อง เบิ่งขามัน เบิ่งขามัน มันอุ้งตีนหมีเลยครับนะ มันอุ้งตีนหมีครับนะ เลือกกินกันครับ มองหามัน มันแซ่บเลย เห็นแก้มมันแล้วมัน โอ้โห แก้มมันเนี่ย แก้มมัน มีเนื้ออยู่บ่เนี่ย เนาะ โอ้ มีแก้มมันปลาคอไป แล้วพี่ดอก โอ้ แก้มมัน เนื้อขาวๆเลย ว่ามันปิ้งไก่เลยพี่น้อง เนื้อมัน ถ้ากินเบิดนี่อะ 3 มื้อครับ ก็ยังอิ่มอยู่พี่น้อง มันเนื้อหลายพี่น้อง ยำบ่เบิดเลย เนื้อมันหนา นี่เลยพี่น้อง ออนซอนดีนะ บักใหญ่หนึ่ง ยายเพิ่นกินบ่ได้ เพราะว่ามันเป็นหยัง มังสาทั้งอย่าง 10 อย่างนะพี่น้อง กินบ่ได้นะครับ เอ้า อิ่ม กินได้บ่หลายพี่น้อง เดี๋ยวจะไปกินอีกทีหนึ่งนะ เอาไปกินกับแกล้มอีกทีหนึ่งพี่น้อง เอา มื้อนี้ก็เอาส่ำนี้ก่อนพี่น้อง ก็ขอบคุณพี่น้องทุกๆคนนะครับ ที่ให้เกียรติติดตามรับชมนะครับ แล้วก็ขอโทษขออภัยเด้อพี่น้อง ผู้ใดบ่กินจระเข้นะครับเนาะ หรือว่าแข่นะครับ ก็เมนูนี่มัน ผมว่ามันแซ่บเด้อพี่น้องเนาะ จระเข้ ไอ้แข่หันนี่ล่ะ เนื้อแบบไก่เลย ก็ขอบคุณหลายๆพี่น้อง เอา มื้อนี้ก็บ่มีหยังหลาย เดี๋ยวพ้อคลิปหน้า สวัสดีครับ